హాయ్ ఫ్రెండ్స్, నా పేరు జిల్లా కృష్ణ. ఇప్పుడు మనం చూస్తున్న వీడియో ఏంటంటే ప్లంబింగ్ అనే ఎలక్ట్రిషియన్ రెండు మనమే తీసుకుంటాము. అయితే ఇది వచ్చేసి బాత్రూంలో మనకు మెయిన్ లైన్ వచ్చేసి వాటర్ లైన్. ఇది అది ఒకటి ముడి కడుక్కోవడానికి. దీంట్లో మనకి హాట్ వాటర్ కూల్ వాటర్ రెండు కలిసి వస్తాయి. హాట్ వాటర్ కూల్ వాటర్, దాంతోపాటు మనకి హాట్ వాటర్ ఇది, కూల్ వాటర్ ఇది, తర్వాత నార్మల్గా యూజ్ చేసుకోవడానికి ఇది. అయితే ఈ క్యాన్సిల్ కాక్ పని వచ్చేసి ఏమిటంటే మనకు ఇక్కడ నుంచి పైకి మనకి ఇది వెళ్ళి షవర్ టైప్గా మనకు వాటర్ వచ్చేస్తుంది అనమాట దీని నుంచి. ఓకే ఫ్రెండ్స్, దాంతోపాటుగా మనకు అక్కడ ఒకటి కుండ ఉంది, దాంతోపాటు మనకు వాటర్ ఇక్కడ వచ్చేస్తాయి. ఇంకోటి ఇదంతా సింగిల్ బెడ్రూమ్. ఇది ఒక బెడ్రూమ్ అని ఉంటుంది. ఇది ఒక బెడ్రూమ్. ఈ బెడ్రూమ్ సంబంధించిన మెయిన్స్ అన్నీ వచ్చేసి దీంట్లోకి వచ్చేస్తాయి. మనకి ఇక్కడ నుంచి మనకు 2 ways వచ్చేసి దీంట్లోకి 2 ways వచ్చేస్తుంటాయి. మనకి సింగిల్ బెడ్రూమ్ అనమాట. ఇది అంటే ఒక కిచెన్, ఒక హాల్, ఒక బెడ్రూమ్. ఇది సింగిల్ బెడ్రూమ్ అంటారు అన్నమాట. అయితే మనకి ఇక్కడ గ్రీజర్ పాయింట్ కానీ ఏమన్నా గ్రీజర్ పాయింట్ కూడా అదిగో అక్కడ గ్రీజర్ పాయింట్ ఉంటుంది. అయితే ఇక్కడ నుంచి మనం లైటింగ్ ఆపరేటింగ్ చేసుకోవచ్చు అనమాట. దీంట్లో అనేది ఈ పక్క అయినా. దాంతోపాటు ఇది వచ్చేసి హాల్. ఇదంతా హాలు. అక్కడ మనకు మెయిన్ బోర్డ్ వచ్చేస్తుంది. మనకి ఈ పక్క వచ్చేసి ఫ్రిడ్జ్ పెట్టుకోవడానికి, ఫ్రిడ్జ్ కానీ ఏదైనా పెట్టుకోవడానికి. ఈ పక్క వచ్చేసి మనకి టీవీ ఫ్రెండ్స్. ఇది అండి, ఇక్కడ టీవీ పెట్టుకోవచ్చు మనము. దాని తర్వాత మనం కిచెన్లోకి వెళ్తే మనకి ఏముంది, కిచెన్లో కూడా ఒక 6 మోడల్ పెట్టేసాము. దాంతోపాటు ఇక్కడ కూడా 6 మోడల్ పెట్టాము.